বিসমিল্লাহির রহমানির রহিম। ধন্যবাদ। অনরা আসলে, আঁই অবশ্যই আঁর ভাষা দিয়েই হই, আঁর এলাহা যহন, চট্টগ্রাম ভয়েস দর্শক শ্রোতা আছে, তাদেরও ধন্যবাদ। আসলে আন্দোলন সংগ্রাম, দীর্ঘ আন্দোলন সংগ্রাম, দীর্ঘ রাজনৈতিক জীবন আঁর। দীর্ঘ রাজনৈতিক জীবন বুঝাইতে গেলে 28-29 বছর এই রাজনৈতিক জীবন আছিলাম। তার মধ্যে লাস্ট 17 বছর এই যে তত্ত্বাবধায়ক সরকার আর আওয়ামী লীগের 15 বছর, প্রায় 17 বছর। মানে আঁরা ইতারার, মানে আওয়ামী লীগর এত নির্যাতন, এত নিপীড়ন, আঁরা এই 11 নম্বর ওয়ার্ডর মধ্যে একমাত্র আঁই একজন ব্যক্তি এত বেশি মামলা হাই, 43খান মামলা আঁর জীবনর মধ্যে। আঁত্তে হনো জাগা জমিনর ঠেলাঠেলি নাই, আঁত্তে হনো কেউর লই মারামারি নাই, কেউর লই ইয়া নাই, কিন্তু এই আওয়ামী লীগর শোষণর শিকার অইনে আঁরা প্রায় 43খান মামলা, বেশ কয়েকবার জেলও হাটি আঁরা। আসলে আলহামদুলিল্লাহ, এহন এই যে 12 তারিখর ফরে, এই যে সরকার পতনর, 5ই আগস্ট সরকার পতনর ফরে আঁরা আলহামদুলিল্লাহ একটু ভালো আছি। যেমন ধরুন, অনর প্রত্যেক দিন সকালবেলা আঁরার একখান রুটিন, একখান হাজ আছিল, যিবা অইলদে 9টা বাজে ঘুমত্তুন উঠো, 10টার ভিতরে কোর্ট বিল্ডিং ফোঁছো। এহন ইবেত্তুন আলহামদুলিল্লাহ আঁরা এহন মোটামুটি নিস্তার ফাই। আর এই তারেক রহমান যে আঁরারে স্বপ্নগান দেহার, এই দেশর স্বপ্নগান, এই দেশ যে তারেক রহমান এই চেষ্টা গরের আসলে তারেক রহমানর মতো গরিয়েনে, তারেক রহমান যে মন মানসিকতা লই আইস্যে, এই যে 17 বছর, তারও তো আঁরাত্তুন তার বেশি নির্যাতন নয় না? তার আজিয়া খালেদা জিয়ার একমাত্র ফোয়া, তার উগ্গো প্রধানমন্ত্রীর ফোয়া, তারে আজিয়া দেশর বাইরে 17 বছর থাহন ফইজ্জে। তার হালিয়ে যে বক্তব্যগান দিয়ে আঁরার তারেক রহমান সাহেবে, এই যে হদ্দে আঁর আড্ডি আইজো ফইয্যন্ত বেঁহা অই রইয়ে, ঠিক আছে না? কিন্তু বেঁহা ইয়ান তো আঁই সোজা গইত্তে ফাইত্তাম ন। যিয়ান অই গিয়ে অই গিয়ে, ইয়ান লইয়েনে আর চিন্তা গরিও লাভ নাই। এগিন লইয়েনে হনে আঁরে কিজ্জে, হনে আঁরে মারি ফেইল্লে, হনে আঁরে কাডি ফেইল্লে, এগিন লই আঁর আর হনো চিন্তাই নাই। আঁর চিন্তা অইলদে এহন সামনে দেশ লই আগন। তদ্রূপ আঁরারও, আঁরা তারেক রহমানর কর্মী হিসেবে, নেতা হইতাম ন, আঁরা একজন কর্মী হিসেবে আঁরা আঁরার এলাকাগান লই, আঁরা এই এলাকাগান লই একখান সুন্দরভাবে সমাজ গড়িবার, একখান সুন্দরভাবে এই ওয়ার্ড গড়িবাল্লা বুলিয়েনে আঁরা চেষ্টা গরির। ইনশাল্লাহ, আল্লাহ যদি চা, আঁরা মোটামুটি এই ওয়ার্ডগানরে সুন্দরভাবে মানুষরে যেন একখান সুন্দর ওয়ার্ড উপহার দিত ফারি, এই হিসেব গরিয়েনে আঁরা তো এই তারেক রহমান সাহেব আঁরার আসলে এই 31 দফা লইনে বহুত আগে, প্রায় অনর আরো 10 বছর আগেই ইয়ান চিন্তা ভাবনা গইজ্জিল, 31 দফার মধ্যে কি কি আইবো ন আইবো। তার মধ্যে ধরন এই যে ইমাম সাহেব অক্কলরে অনরে টিয়া দির, ইমাম মুয়াজ্জিনে টিয়া ফার। এই যে ধরন এই সামাজিক উন্নয়নর লাই বুলি, যেমন ধরন অনর দুস্থ মহিলা অক্কল, যারা গরিব, অসহায়, তারেক রহমানর অঙ্গীকার আছিল এগিন। এগিন অলরেডি আস্তে আস্তে আসলে এই সরকার আইস্যে দে আইজো 5-6 মাস। অলরেডি কার্যক্রম শুরু অই গিয়ে অলরেডি। যেমন ধরন অনর এই ফ্যামিলি কার্ড লই হতে অলরেডি চিটাং শহরর মধ্যে একখান ওয়ার্ডর মধ্যে অলরেডি এই শুরু গইজ্জে। এই ফ্যামিলি কার্ড লইয়েনে মোটামুটি একখান উদ্বোধন অই গিয়ে, বাকিগিন শুরু অইবো ইনশাল্লাহ উদর শর্ট টাইমর ভিতরে। তো এই তারেক রহমানর যে চিন্তা ভাবনা এই দেশখান লই, তদ্রূপ আলহামদুলিল্লাহ আঁই এহন যেগিন দেখির মোটামুটি এই 5 মাস, 4 মাস, আইজো 5 মাস ন, কিন্তু অলরেডি ধরন এই 30%, 40% হাম শুরু অই গিয়ে অলরেডি। যা হোক, এই ইবের সূত্রে দিয়েনে আঁরা আজিয়া, আঁরা মোটামুটি আঁরার ওয়ার্ডখানরে, আঁরার এই তারেক রহমানর যে স্বপ্ন, এই আঁরার নেতা নেত্রী অক্কলর যারা স্বপ্ন, এগিন যেন আঁরা বাস্তবায়ন গরিত ফারি, আঁরা আঁরার মতো গরি, তারেক রহমানর মতো গরিয়েনে এই দেশখানরে, এই সমাজখানরে, এই ওয়ার্ডখানরে যেন আঁরা গড়ি তুলিত ফারি। না, অবশ্যই, এরে তো অনর এই একখান ওয়ার্ডর একখান প্রতিনিধি, জনপ্রতিনিধি ন থাইলে কত যে দুর্ভোগ মানুষের। ইয়ান আঁরা আসলে এই আঁই নিজেও এহন যাইয়েনে ধরন উগ্গো প্রশাসক যিবে দিয়ে, ইবারে চাইরখান ফাঁচখান ওয়ার্ড মিলিয়েনে দিয়ে। চাইরখান ফাঁচখান ওয়ার্ড মিলিয়েনে ধরন একখান প্রশাসক দিয়ে। চাইরখান ফাঁচখান ওয়ার্ডর মধ্যে যেন ধরন আঁরার ওয়ার্ডর মধ্যে 66,000, মানে ধরন, এডে ভোটার অইলদে প্রায় 66,000 ভোটার। পার্শ্ববর্তী আরেকখান আছে, ইয়ানত 1,20,000, 24,000 ভোটার। উগ্গা প্রশাসক দিয়েনে চাইরখান ফাঁচখান ওয়ার্ড চলন কিন্তু আসলে সম্ভব না। এখন মানুষের জন্ম নিবন্ধন, নতুন নতুন বাচ্চা অকল জন্ম অর, ইতারার জন্ম নিবন্ধন, মৃত্যু সনদ, এগিন যে এত ভোগান্তি অর, এগিন আঁরা যাইদ্দে কর্পোরেশনত আসলে। কর্পোরেশনত্তুন আবার ফাটার, ভাই, ইয়ান এক্কান লই আইয়ন গই, উইয়ান এক্কান লই আইয়ন গই, উইয়ান শর্ট আছে। শর্ট দঅনর ফরে ইয়ান আবার যাদ্দে হডে মেইন অফিসত। এডে আবার ম্যাজিস্ট্রেটে সিগনেচার গরের, সিগনেচার গরানোর ফরে আবার এক্কান দায়িত্ব দের আরেকজনরে ইভেন তদন্ত গরিবার। তো আসলে বহুত লম্বা চওড়া অই যারগই। ইমিডিয়েটলি আসলে একজন আঁরার ওয়ার্ড হোক, বারে যা ওয়ার্ড আছে, একখান জনপ্রতিনিধির দরকার। তো আঁরা সরকারর হাছে অনুরোধ গইজ্জুম যে আসলে আঁরারে অতি সত্বর স্থানীয় নির্বাচনগিন যেন আয়োজন গরিবার লাই আঁরা এলজিআইডি মন্ত্রী আছে, আঁরার এলজিআইডি মন্ত্রী আছে, আঁরা আবেদন গরির স্থানীয় নির্বাচনগিন যেন অতি দ্রুত যেন সম্পূর্ণ গরিত ফারে। এই এলাকার মধ্যে আসলে মূলত এই আগে যেতে একজন কমিশনার আছিল আওয়ামী লীগর, ও আসলে অনেক সমস্যা এডে সৃষ্টি গরি গিয়ে। যেমন ধরন অনর এই এলাকার কিশোর গ্যাংয়ের অনর এই মোটামুটি উৎপাত বেশি অই গিয়ে। মাদক, বিশেষ গরি অইলদে মাদক যিবে। আঁরা মাদকর উদ্দি বেশি, আঁরা কিছুদিন আগেও আঁই প্রশাসনরে একটু অনুরোধ গইজ্জি যাতে আঁরার এই এলাকাগান একটু মাদকত্তুন যাতে দূরে থাকে। আসলে এক্কান ভালো খেলার মাঠ নাই আসলে এডে। যেগিন বিগত সরকারর যারা দায়িত্বত আছিল, আসলে তারা এই মানুষরে আশ্বাস দিয়ে এক্কান মাঠ গরিবো, এক্কান এই গরিবো, এই গরিবো, আসলে তারা কিছুই ন গরে। তারা হালি নিজেরা রাখে কিন্তু গুছাইয়ে দেয়। এখন আঁরার ব্যাপারগান অইলদে আসলে আঁরা যদি এই, আঁরা আল্লাহ যদি চায়, আঁরা এই প্রতিনিধিত্ব যদি আইত ফারি, আঁত্তে তিন্নান জিনিসর প্রতি আঁর প্রতি আঁই অইলাম দে, এক অইলদে zero tolerance direct সরকারর মতো মাদকর বিরুদ্ধে। মাদকর লাই জিরো টলারেন্স, চাঁদাবাজি সন্ত্রাসী ইন চলিতো ন, আর কিশোর গ্যাং। আর কিশোর গ্যাং আসলে আঁরাত্তে এক্কান মাঠ নাই, খেলার মাঠগান যদি থাইকতো, আজিয়া এই কয়েকদিন আগেও দেখি আঁরা শাহজাহান ফিল্ডত মিলি এক্কান খেলার আয়োজন গইজ্জে, আঁরার একজন নেতা আয়োজন গইজ্জে। এত মানুষ, এত উৎসাহী অইয়ে দে, এত মানুষ দেইলাম দে খেলাগিনর মিলি। আসলে আঁরাও এরম চেষ্টা গইজ্জুম। আসলে আঁরা তো হালিয়া গরি ফেলে এই হতাই হইতে পারতাম না। আঁরা আসলে চেষ্টা গরন ফরিবো দে এই কিশোর যারা আছে, ইতারা খেলার মাঠ ন ফার, ইতারা খেলিত ন ফারের, ইতারার মন মানসিকতা আসলে ইয়ে অই গিয়ে। ইতারারে এক্কান চেষ্টা গরন ফরিবো দে খেলার মাঠ ঠিক গরিবার লাই, খেলা হাইবার লাই এক্কান জাগা ঠিক গরন ফরিবো। তার মধ্যে যদি ঠিক গরি দিত ফারে, তারপর মধ্যে ব্যাক যদি ঠিক থাকে, তইলে আঁরা সামনে ইতারারে লই আঁরা আগাইত ফাইজ্জুম ইনশাল্লাহ। এই রাজনৈতিক জীবনে step by step, step by step আঁরা আছি আসলে ছাত্রত্তুন যুবক অই যুবক অইলে। তার মধ্যে জনগণ কি চা, আঁরার আশেপাশের লোক কি চা, আঁরার এলাকার লোক কি চা। তো আঁই যথেষ্ট সাড়া ফাইর, আলহামদুলিল্লাহ, আঁই যথেষ্ট সাড়া ফাইর। কিল্লাই আঁই আজি 10 বছর এই সমাজর সমাজপতি আঁই, আঁই মসজিদর প্রেসিডেন্ট 2011 সালত্তুন। সামাজিকতা কাজর লগে আঁই খুব জড়িত। যেমন ধরন আঁই সমাজর লগে জড়িত আজি প্রায় 10 বছর সমাজপতি, প্রধান সমাজপতি আঁই এডে। তারপরে ধরন সমাজর লগে আঁর সম্পৃক্ত আছে, কাজে কামে, বিয়ে শাদি, এনে অনে বেক্কুনর লগে আঁর সম্পৃক্ত আছে। তো আঁরও এক্কান আশা ভরসা আছে আসলে। দল যদি মনে গরে দে আসলে আঁরে দি হনো এক্কান কিছু অইবো, কাজ অইবো, এই এলাকার এক্কান উন্নয়ন অইবো, এই ওয়ার্ডর এক্কান ভালো অইবো, তইলে আঁই দলর প্রতি আশাবাদী। দলে যদি আঁরে দে, তইলে আঁই এককভাবে ইনশাল্লাহ এই নির্বাচনর মধ্যে বিজয় আঁই দলরে অবশ্যই, অবশ্যই আঁই দলরে উপহার দিত ফাইজ্জুম। সাধারণর হাছে আসলে পাওনা অইলদে আঁর, আঁই এই এলাকার যদি মনে অয় দে আঁর দ্বারা এই এলাকার উন্নয়ন অইবো, এবং আঁইও চেষ্টা গইজ্জুম দে জনসাধারণর লগে আঁর লগে সম্পৃক্ত থাইবার লাই, এবং আঁই মানুষর বিগত উপহার গইজ্জি ন গইজ্জি এগিন আল্লাহ দেইক্যে। এখনো সামনে যারার সমস্যা বহুত আছে আসলে, আঁরার হাছে সমাধান অইলে মানুষ আইয়ে। আল্লাহর রহমতে এখনো পর্যন্ত আঁই সমাধান গরি টুকটাক যেদ্দুর ফারি। তো হারে সন্তুষ্ট গরিত ফাইজ্জি, হারে ন ফারি, আসলে এই একমাত্র উঅরআলা আল্লাহ জানে। তো আঁর আসলে এক্কান চাহিদা, আঁই বেক্কুনর হাছে এক্কান আবেদন, আঁর 11 নম্বর ওয়ার্ডর প্রত্যেকটা মানুষর হাছে এক্কান আবেদন আছে দে আঁই আর একবার এই আন্দোলন সংগ্রামত আছিলাম, অনরার লগে আছিলাম, এলাহার লগেও আছিলাম। আঁরে একবার অনরা সুযোগ দন, আঁই ইনশাল্লাহ অনরারে এক্কান ভালো কিছু উপহার দিয়ুম ইনশাল্লাহ। আঁরে দোয়া গরিবেন বেক্কুনে, এলাকাবাসীরে আঁই সালাম জানাই, এলাকাবাসী আঁরে দোয়া গরিবেন, আঁই যাতে অনরার আশা আকাঙ্ক্ষা লইনে হারাইত পারি ইনশাল্লাহ। ধন্যবাদ।